สวัสดีค่ะ มื้อนี้ยายพรมาช้อปปิ้งค่ะ มื้อนี้มาร้านไทยจ้ะพี่น้องจ้า เขามีเส้นขนมจีนลดราคาค่ะ อันนี้เหลือ 19.90 โครนพี่น้อง อ่ะ ตีไปซะ 20 โครนเนาะ คันเฮาซื้อนำห้างทั่วไปมันก็สิราคาสูงกว่านี้แหมพี่น้อง บ่ฮู้เขาเจ้าโปรโมชั่นแหมช่วงนี้ ลดราคาเยอะเลยนะคะ แต่ว่าบ่แม่นเบิดอายุเด้พี่น้อง อายุยาวไปฮอดปี 24 อยู่จ้ะ เนี่ย ยายพรก็มาเบิ่งมีหยังแหน่ อันนี้ก็ของแช่แข็งนะพี่น้อง ก็จะมีอันซาลาเปาก็มีพี่น้องเอ้ย มีสปริงโรลเนาะ อันนี้ยายพรสิซื้ออันข้าวต้ม นี่ข้าวต้มผัดนะมั้ง ข้าวต้มผัด โอ้ บ่เอา เอาอันนั่นดีกว่า เอาขนมมันตาลดีกว่าพี่น้อง น้ำตาลเลย อันนี้มันเป็นข้าวต้มแหม ยังบ่เคยกินแบบแช่แข็ง แต่อันนี้เคยกินอยู่ แซ่บอยู่ ขนมตาลหรือขนมกล้วยนี่แหละพี่น้อง แซ่บ อันนี้พวกนี้ก็จะเป็นเต้าหู้ค่ะ เต้าหู้แล้วก็หมี่เหลืองพี่น้อง บะหมี่ไข่นะแหม สด บะหมี่สดนะนะ โอ้ย มีหลาย มี โอ้ย ลืมซื้ออันนั้นเนาะนี่เนาะ โอ้ แม่น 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 เขาเจ้ามีขายหลายแหม อันอีหยังก็แผ่นเกี๊ยวก็มีแหมพี่น้อง อันนี้เป็นพวกแบรนด์พวกอันนั้นตัว นี่ยายพรสิเอา เนี่ยมันเป็นหน่อไม้สดเด้พี่น้อง ไปกินได้เลยแหมจ้ะ อุ่นหน่อยหนึ่งก็กินได้เลย ต้มนะหน่อยหนึ่ง อันนี้จะเป็นเครื่องดื่มนะคะ เป็นเครื่องดื่มอันพวกกระทิงแดงแหมพี่น้อง พวกอันลิโป้ พวกอันเอ็มร้อยอีหยังประมาณนั้นล่ะ มีขายหมด โค้กกะไทยเด้พี่น้อง มันเป็นภาษาไทยแหม อันแผนกนี่คือมาจากไทยเบิดพี่น้อง เครื่องดื่มอะ เนี่ย โอ้ย สปอนเซอร์ก็มีบาดนี่ เออ นี่จ้ะ มีทุกอย่างเลย เครื่องดื่มจากไทยนะคะ อุ้ย ร้านใหญ่พี่น้อง ร้านนี้ร้านใหญ่ มีของขายหลาย โอ้ย บักหมี่ก็มีบาดนี่ โอ้ บักหมี่ก็มีนะคะ พุ้นน่ะ มีหมดทุกอย่างพี่น้องเอ๋ย อันนี้ของสดจ้ะ อันนี้ของสด บักหุ่ง ไอ้ดอกสโหน่ตัวนี้ โอ้ย มีฮอดไอ้สายบัวพี่น้อง มึงเนี่ย ยายพรสิซื้อบักหุ่ง เอาหน่วยส่ำนี่ล่ะ เอาหน่วยใหญ่มันแพง เอาหน่วยน้อยๆ พอ เพิ่นเขียนว่าโลละ 90 เด้ หน่วยหนึ่ง เอาหน่วยประมาณนี้ล่ะพี่น้อง 42 โครน 42 โครน อันนี้ก็เกือบครึ่งโลมั้งลูกนี้ ประมาณนี้ มีหมดเลยจ้า ไอ้ดอกสโหน่แหม เอาไปทอดไข่เนาะ เอาไปแกงส้มบ่ อันนี้ใบยานางก็มีพี่น้อง ใบโหระพา ใบกะเพรา มีหมด อันนี้ของไทยจ้ะ ผักไทยจ้ะ อันนี้ต้นหอมผักชีนะคะ ต้นหอมผักชี ยายพรมีแล้ว อันนี้โหระพานะคะ เดี๋ยวมาดูกะเพรา กะเพราสดมากเลยวันนี้ อันนี้ก็กะเพราสดจ้ะ ใหม่อยู่นะ อันนี้ใหม่อยู่จ้ะกะเพรา อันนี้ 31 โครนจ้ะ แพ็คนี่ 400 กรัมบ่ เดี๋ยวมาดูปลาร้าสิคะ ตำมั่ว ตำซั่วพี่น้อง อันนี้ตำมั่ว ตำมั่วแซ่บจ้ะ บ่ได้โฆษณาเด้อจ้ะ เว้าสู่ฟังซื่อๆ พี่ไมค์ก็มี ราคาก็ตามนี้เลยจ้ะพี่น้องจ้า มีให้เลือกหลาย อันนี้ปลากรอบนะคะ ปลากรอบแหมพี่น้อง ยายพรซื้อมาจากไทยยังกินบ่เบิดเลยจ้ะ อันนี้ อันแผนกนี่เป็นข้าวสารพี่น้อง อันนี้ข้าวกล้องบ่นี่ ยายพรบ่แน่ใจ มันซองสีนี่นะ ข้าวกล้องหรือเปล่า ก็จะมีข้าวเหนียว มีข้าวญี่ปุ่น ข้าวญี่ปุ่นก็มีจ้ะ ข้าวเหนียวก็มี ถุงละโล 2 โลก็ว่ากันไป พุ้นน่ะ มีฮอดทุเรียนเด้พี่น้อง แต่แพง ยายพรบ่มักกินปานใด ก็คือสิบ่ซื้อดอก ลูกนี่แหม 800 กว่าบาท โอ้ 900 กว่าบาท โอ้ย เนี่ย ทั้งหมดได้มาพี่น้อง เบิดไปอันเท่าใดเนาะ เบิดไป 440 โครน เป็นเงินบ้านเฮาก็สิพันเท่าใด 1,442 นี่ล่ะ ประมาณนี้ล่ะพี่น้อง เนี่ย บักหุ่งอะ หน่วยละ 42 อันนี้ 34 มั้ง แล้วก็ได้เนี่ย มาม่ามา โอ้ บ่แม่นมาม่า เส้นขนมจีนมาสามห่อ สิกลับไปซื้อใหม่อยู่ ลืมซื้อมาหลาย ไปแล้วค่ะ คลิปนี้ก็รีวิวส่ำนี้ล่ะพี่น้อง ไว้พ้อกันใหม่คลิปหน้าเนาะจ้า ว่ายายพรสิพาไปเที่ยวไส สิพาไปไส สำหรับคลิปนี้ไปละค่ะ สวัสดีค่ะ